আল্লাহ। সাহাবা নবীর ফিছে ফিছে এনে ন দুঁরে। ও নবী, আল্লাহ কোরআন দিয়ে দে থিওরিক্যাল, প্র্যাকটিক্যাল বেয়াগ্গিন অনত্তু শিক্কি দে আঁরা। শরীয়ত ন চিনতাম হারা, কাইফিয়াতুস সালাত, আদায়ে সালাত, নামাজ কেনগরি আদায় গরা ফরে, রোজা কেনগরি রাকা ফরে, মা বাপ কেনগরি মানন ফরে, মুর্শিদরে কি শ্রদ্ধা গরন ফরে, আঁই কিছু ন চিনতাম। ন ইমাম, ন মুয়াজ্জিন, ন ইমামতি, ন বেনাউল মসজিদ, কিছু ন চিনতাম। অন আইস্যে বেয়াগ্গিন ফাই, ডঁর গরি ফরন, সুবহানাল্লাহ। رب نے جو دیا کثرت سے دیا، رب نے جو دیا کثرت سے دیا، سبحان اللہ، سبحان اللہ، اے نام محمد صلی علی، سبحان اللہ۔ ভাই, চাইতে হষ্ট অই ফেলার। আরে, মা কত দূরত্ব এমনি করলে দূর কাপড়। ফরান আতত লই গিয়ে ভাই। আতিক্কা হুজুর ওখানে শেষ গরি দিব। আর তহন এলমও নাই, কমও নাই, কিছু নাই, মেরামিক্কা হুজুর। তো হদ্দে কক্সবাজার গে মুশকিল হুজুর, ইবার আইন্যস দে, ইবার রসুলর গীত গেয়ার দাঁড়াত ডর লাগে। আইল গরি, আইল গরি, মানুষ অলে এতক্ষণ হুজুর ন ফাদে না, হদ্দে ইউন তো গার দে, হনর ইবারও গার দে। মেরা ওর আনি রসুলর তারিফ গরার দে। ওলি অলর শান বর্ণনা গরার দে আঁরার রুহর খোরাক অইবো। সুবহানাল্লাহ। ইন বুঝিবাল্লা প্রেম লাইবো বাবা। নবীর শান গাইবাল্লা মুহাব্বত লাইবো। এত সহজ ন দ্বীন ধর্ম। কবুলিয়তর মকামত পৌঁছিবাল্লা বহুত কিছুর দরকার আছে। আল্লাহ কবুল গরক। আমিন হন বাবা। আঁই একটান হাইবাল্লা এক্কা সুযোগ দিয়া ফরিবো, তো এক্কা ফরন চাই ডঁর গরি। حسبي ربي جل الله ما في قلبي. كما বলে, حسبي ربي جل الله ما في قلبي. আল্লাহ কবুল গরক, আমিন হন। অনে বিরক্ত অইয়ন না হনো। আঁর হতা হইয়ান দে হইলাম দে, গেরে সারা শিক্ষা কবুল গো হইতে পারে। গুইস্যা তেল গম না মুদা তুদা তুয়াইয়ে নে। আল্লাহ কবুল গরক, আমিন হন। ওয়াইসুল করনী, চুল হউয়ান হই ফেলাইয়ে নে সাদা হউয়ান। ইতারার চোগদি ফানি আগি অবুক, আঁরা হন আশেক। ইবা এনে ফানাফির রসুল। সুবহানাল্লাহ। চিনি ফানা চিনন না অনরা? মারে ন চিনে ফাল্লা। ইয়া তো হত রকমর টাইগার, স্পিড। ইনার ভাই ওলা হায়। আজিয়াত্তুন, এই এহন বর্তমানে গরম ফইল্লে আবার ইন বাদ দে, স্পিড টাইগার মাইগার হদিন। হদ্দে বা চিনি ফানা ল, লেবুর শরবত ল। চিনি এতা লইগেনে ন ল। চিনি বেন হডে গলা দিয়ে দে। আগে চিনির গা চিনি আছিল, ফানির গা। আচ্ছা, চিনি ইনরে চিনি ফানা হইবো না? Only water. শুধু ফানিরে চিনি হইবো না? চিনি চিনির জাগাত, ফানি ফানির জাগাত। দুইয়ান দুই জিনিস, ইনরে চিনি হর, ইনরে ফানি হর। যেত্তে চিনি বলে ফানির ভিতর গলাই দিয়ে, গুড়ি দিয়ে, তহন হঅর দে ইবার নাম চিনি। ও চিনি তুই হডে ফানা অইয়স, হদ্দে গ্লাসর ভিতর গলে কি অই গিয়ে গই দি। কা মাতর না। গ্লাসত গলি ফানা অই গিয়ে গই। মায়ে ন হদ্দে চিনি হদিন দিয়স পুত, আঁই ন মিক্স ন গইত্তো হইলাম দে না চিনি দিবার লাই। হদ্দে মা আঁই তো এক প্লেট বেন ঢালি দিই। মা হদ্দে দরজা বান্দি মত আইস্যে এহন। চিনি এত্তুন আলাদা গরি হদিন লই ফেলাইম, বেশি চিনি অইয়ে খাই ন ফারিবো। চিনি হদিন বাইর গরি দে এত্তুন। ফোয়া হদ্দে মা আরো যদি সূর্য ডুব অন মারিলেও হন আঁই চিনি আলাদা গরি। কারণ ইবা গ্লাসত গরি কি অই গিয়ে গই? ফানা অইয়ে না, এমন ভাবে মিক্স অই গিয়ে দে ফানির রং ধারণ গরি ফেলাই। চিনির আকার কি আর? চিনি দেহা ন যার দে। চিনি বেন মিক্স অইয়ে দে বাজি ফানির লই। ও চিনি তুই এনগরি কে ফানা অলি? হদ্দে আর বাইর গরি ন ফারিবি আঁরে। আচ্ছা, এ পরীক্ষা বাজি হুজুর তোর বাবা ফল দিন মাদ্রাসা। কি আইবো না মাদ্রাসা? হদ্দে বাজি মাইর খাই মরি যাইয়ুম গই দি। এ চিনি হনো ফানিত্তু আলাদা গরন সম্ভব? এক্কবারে ফানা অই গিয়ে দে চিনি, আলাদা করা সম্ভব নয়, নয়। ভাইঅল, বন্ধুঅল, চিনি যদি গ্লাসর ভিতর ঢুকি ফানা অয় দে অয়, এ চিনিরে যদি আলাদা গরা ন যা দে অয়, ইয়ো ওয়াইসুল করনী ন, সিদ্দিক আকবর ন, শাহেনশাহে বাগদাদ, গরিবে নওয়াজ ন, শেরে বাংলা ন, যে সকল হক্কানি আলেম আঁর রসুলর প্রেমর মাঝে ফানা অইয়ে, ইতারারে নবীত্তুন জুদা গরি ফাইত্তো ন। সুবহানাল্লাহ। কিয়ামত পর্যন্ত জুলুম গইল্লো। আঁই শেরে বাংলারে হন্দিক্কা জবিনত ছুরি মারি মারি যদি হযরত আমির হামজার মতো টুরা টুরা গইল্লো উহুদর ময়দানত, আঁই শেরে বাংলা টুরো হইবো দে, ইয়া রসুল, ইয়া রসুল, ইয়া রসুল। ডঁর গরি ফরো, সুবহানাল্লাহ। আল্লাহ। ইয়া রাসূলুল্লাহ। ایسی قدرت نے تیری صورت سنواری، یا رسول دونوں عالم کو ہوئی یہ شکل پیاری، یا رسول۔ ایسی قدرت نے تیری صورت سنواری، یا رسول دونوں عالم کو ہوئی یہ شکل پیاری، یا رسول۔ صلاۃ یا رسول اللہ علیکم۔ میرے دل میں ہے یاد محمد، سبحان اللہ۔ میرے دل میں ہے یاد محمد، میرے ہونٹوں پہ ذکر مدینہ۔ আলা হযরত কি হদ্দে হননি? এক্কা হইয়ুম না এক্কা গরি? دل ہے وہ دل جو تیرے، دل ہے وہ دل جو تیرے یاد سے معمور رہا، دل ہے وہ دل جو تیرے یاد سے معمور رہا، سر ہے وہ سر جو تیرے قدموں پہ قربان گیا۔ আলা হযরত হদ্দে, ওই দিল্লান বেশি দামি, যে দিল নবীরে ইয়াদ গরি গরি আবাদ অইয়ে। মাথা তুইবা দামি, سر ہے وہ سر جو تیرے قدموں پہ قربان گیا۔ ওই মাথা বেশি দামি, যে মাথা অনর নবীর কদমত কোরবান দিয়ে। আলা হযরত আর জাগাত কি হর ফুনিবেন এক্কা গরি এনে? حسن یوسف کٹ مصر میں گشت زناں، حسن یوسف کٹ مصر میں گشت زناں، سر کٹاتے ہیں تیرے نام پہ مردان عرب۔ حسن یوسف کٹ مصر میں انگشت زناں، জনর জমা জানা। মিশরর মাইয়াফুয়া অলে ইউসুফ আলাইহিস সালামর সুন্দর দেখি কি হাডি ফেলাইয়ে? কাটে হইয়ে দে, কি হইয়ে দে? حسن یوسف پہ کٹے، کٹے সিগায়ে মাজি, মনে রাইক্কন এক্কা গরি উর্দু ভাষাত। হাইট্টে দে অতীতত, এহন তার না হাডের। তারপরে কি হইয়ে? سر کٹاتے ہیں تیرے نام پہ مردان عرب۔ ও দুনিয়ার মানুষ, ইউসুফ আলাইহিস সালামর সুন্দর দেখি মিশরর নারীরা এদের আঙ্গুল কেটেছে, সেটা দেখলে হবে না। আরবের তরুণরা, নওজোয়ানরা বুক ভরা ভালোবাসা নিয়ে নবীর সৌন্দর্যে মুগ্ধ হয়ে এরা এদের মাথা কাটতে পরোয়া করে নাই। سر کٹاتے ہیں تیرے نام پہ مردانِ عرب۔ আরবর মরদ অল, নওজোয়ান অল, ও নবী, অনর প্রেমত ফরি মাথা হাইট্টে দে। আর অল হাডন তো মাথা হাডন বেশ কম আছে না নাই? অল হাডিলে, ঠ্যাং হাডিলে মানুষ বাঁচে, মাথা হাডি ফেলাইলে, সর হাডি ফেলাইলে বাঁচিবো না? ইউসুফর সুন্দর দেখি ইউসুফ আলাইহিস সালামর আত কাইট্টে দে না, ইয়া হাট্টিল ইয়ার হাডের না। আর ইবা তো কাটে হইয়ে দে। আর ইয়ান্দি سر کٹاتے تیرے نام پہ، سر کٹاتے صیغۂ مضارع۔ ও মারে, যিবাই কি চার, ইস্তেমরার তাজাদ্দুদর ফায়দা দের। এখনো হাডের, কিয়ামত পর্যন্ত হাডাতেই থাকবে। আলা হযরত ইবারে কি এলম দিয়েছন? হুসনে ইউসুফ পে কাটে ব্যবহার গরিবো দি, ইন্দি হদে কাটাতে। উন্দি সিগায়ে মাজি ব্যবহার গরিয়ে উর্দু, ইন্দি হদে কাটাতে। হাইট্টে দিবা না হাডের ইউসুফর সৌন্দর্য দেখি। আর এখনো হাডের, কিয়ামত পর্যন্ত হাডের, সিগায়ে মুজারে ব্যবহার গরি হদে। ও শেরে বাংলা, ও সিদ্দিক আকবর, ও ফারুক আজম, সাহাবার যুগত বউত নবীর প্রেমত হাইট্টে দে না আরবর নওজোয়ান অল। এখনো শেরে বাংলা ন, কিয়ামত পর্যন্ত নবীর প্রেমিক অল, নবীর প্রেমত ফরি জোয়ান অলে, সুন্নি অলে মাথা হাডিতো রাজি। ঠিক কি না মাতো না বা? তাহলে কাটাতে ব্যবহার গরিয়ে দে। কি হন দা? সে ভুল তুলিলে হইয়ন বদ্দা। লগ জিসা তুলে এক্কা গরিয়ে দে। রহমতর নজরে এক্কা। আল্লাহ কবুল গরক। আমিন হঅ না। আবার লরি যাই গিয়ে হনো হত্তু হড়াইলাম দেয়া। আবার ইয়ে লাইও না এবার। কি বুঝাইতো চাইলাম? হায়াতুন নবীর চুল মুবারক ওয়ান হো দিয়ে নে ন দে? ভাই অল, বন্ধু অল, বেইন মুদা নাড়ি ফেলাইয়ে। হযরতে ওয়াইসুল করনী মদিনা শরীফত্তুন আগে আঁর নবী হদে, ওয়ালাহু ওয়ালেদাতুন। ওয়ালাহু। ইবে টুরা হইদ্দে হাদিসর না বানাই হইদ্দে না বারো। আল্লাহ জিব্বা আড়ি ফেলাইবো। ও আঁর সাহাবায়ে কেরাম, আঁর ওয়াইসুল করনীর তিন উগ্গুয়া মা আছে, বুড়া মা। এ মা বুড়া অই গিয়ে দে। ওয়াইসুল করনী কিল্লা গিয়ে আঁরা ঠার ফাইয়ি। কারণ মার তুসালি দমা, আঁই এক্কা মদিনা শরীফ যেমনি ইয়ামনত্তুন, আঁর নবীর জিয়ারতর লাই। তই মায়ে হইয়ে দে, ফুত তুঁই যঅনি এজাজত দিয়ে নি, কিন্তু মদিনা শরীফ যান নবী যদি বিভিন্ন মিক্কা ব্যস্ত যদি লন ন ফঅ দে, হড়ে আই যাইবা গই? অদে অদে ইয়ামনত আই যাইবা গই, ফুত আঁই নইলে দুর্বল অসুস্থ মানুষ। ওয়াইসুল করনী মদিনা শরীফ যে আঁর নবীর লন ন ফাই আর কি অই গিয়ে? আগিয়ে গো মার হতা মানিয়েনে। এই মার হতা মানন ইয়ান আঁর নবীর আদর্শ সুন্নত। সুবহানাল্লাহ। এই ওয়াইসুল করনী মার খেদমতর হতা খিয়াল গরি গিয়ে দে। ইয়ান আঁর নবীর সুন্নত ইয়ান এখলাস লই পালন গরিয়ে দে। আঁর নবী হদে ওয়াইস, তুঁই আঁর দেহা ন ফাই আঁর লাই হাঁদিয়েনে, তুঁই মার খেদমতত গিয়ো গই দে না। তুঁয়ারে দেহা দিলে আঁই দিয়ুম, তুঁই হদ্দুর দামি ইয়ান আঁর সাহাবা অলর বৈঠকত হই যাইয়ুম। আহা। আঁর নবীর ইন্তেকালর ফরে বলেন, ইন্তেকালর আগদি জুব্বা হারে দিতো হইয়ে দে? দিবা, ইবারে দিবা দে জুব্বা। তুঁয়ারা যাই দিবা দে। এনগরি জুব্বা লইয়ে দে না। ফারুক আজম বলে সিদ্দিক আমলর মাঝে খেলাফত আমলত তুয়াইয়ে বলে। ইয়ামনর মাইনষত্তু মক্কা শরীফ মদিনা ফুসার লইতো বা। তুঁয়ারার ফরে হনো ওয়াইস হনো মানুষ আইস্যে না। সুবহানাল্লাহ। সিদ্দিক আকবর যুগত তুয়াইয়ে বলে ন ফা। ও আঁর নবী হইয়ে দে। হবর ন ফা। যাইতে যাইতে এই যে ফারুক আজমর দৌর যেত্তে খেলাফত চলের, ফারুক আজম হদে এক্কা আরাফাতর ময়দানে যেড়ে মানুষ বেশি, এড়ে হয়তো ইয়ামনত্তু মানুষ আইস্যে দে রে, ওয়াইস করনীও আইত ফারে। সুবহানাল্লাহ। উগ্গুয়া অইলদে ফারুক আজম মৌলা আলী হড়ে গিয়ে? ইয়ামনত যাইয়েনে দিয়ে আইস্যে জুব্বা, আর উগ্গুয়া অইলদে ফারুক আজম হড়ে গিয়ে? আরাফাতর ময়দান। এড়ে যাই বলে, ইয়ামনর মাইনষত্তু ফুসার লর, এ ইয়ামনর আহলুল ইয়ামন, এড়ে হনো ওয়াইস করনী নামক মানুষ আছে না? বউনে হদে নাই নাই, একজনে বলে হর, হদে আঁরার ভিতর উগ্গুয়া ওয়াইস ফল আছে আঁরার, আঁরার হজ কাফেলার উট উট চরা দে আরাফাতর খুনার মাঝে আছে। ডঁর গরি ফরন সুবহান। আরে জোরে হঅ না সুবহানাল্লাহ। হড়ে আছে দে? আরাফাতর ময়দানত এড়ে মানুষজন বউত আছে দে, এড়ে আছে। এড়ে যাইয়েনে বলে তুয়াইতে গিয়ে দেখে দে, ও আল্লাহ। এড়ে যাই দেখে দে, হদে হড়ে, হদে কাফেলা অলর উট উট চরার দে এড়ে আছে। এডে যাই দেখের দে বলে ওয়াইসুল করনীরে দেহা যার। ও আল্লাহ। যাইয়েনে হদ্দে হুজুর, আঁর নবী হইয়ে দে ফইল্লা লত ফাইলে তোঁয়ারা ইবারে সালাম দিবা। আঁই নবীর উগ্গা সালাম হইবা। সুবহানাল্লাহ। ছোড়য়ও বড়রে কি দিত ফারে? ফারে না ন ফারে বা? দিয়ে সালাম ওয়াইসুল করনী। ইবা আরফাতর ময়দানর রেওয়ায়েত। যিবা ওডা আছে ইয়ামনত, এডে ফারুক আজমত্ত যাই বলে ফুছার, অবা এডে হনো ওয়াইস করনী আছে না? হদ্দে নাই। বুড়া মিক্কা মানুষ উগ্গা হদ্দে আঁরা এদিত ন চিনি, এডে উগ্গা আঁরার এডে ওয়াইস হদ্দে মানুষ আছে, উট মরুভূমি চরাই ভিক্কা হমাইয়ে টাউনে বন্দরে। হদ্দে অবা ইবা লা দাত্তু। এডে মরুভূমি যাই ইয়ামনত যাই দেখের দে বলে, ইবা ছঅল টঅল চরের, ইবা বলে নামাজর মাঝে। সুবহানাল্লাহ। এনে সালাম শেষ গরি মত্তর, এনে ইতারা সালাম ফিরাইয়ে মত্তর, সাহাবায়ে কেরাম অলে কি দিয়ে? সালাম দিয়ার, ওয়াইসুল করনী ওয়ালাইকুমুস সালাম হইয়ে। অবা, অনডার চেয়ারা দেখি তো দয়াল ভান্ডার নবীর খুশবু ফা যার। অনডা মদিনা শরীফত আইস্যা ফাল্লার। অবা, মদিনা শরীফত আইস্যি দে তোঁয়াল্লা তো আঁর নবী ফঅন গিয়ে গই। হায়াতুন নবী দুনিয়াত্তু যাইবার আগদি জুব্বা মোবারক অনরে দিতো হইয়ে। ইবা লইতো হইয়ে। এবং আঁর নবীর উম্মতল্লা এক্কা গরি দোয়া গইত্তো হইয়ে। যাক, ইন বউত আলোচনা, ইন হনার উদ্দেশ্য ন, ঘটনা হন। আর আরফাতর ময়দানে যিবা আছে ইবাত, রেওয়ায়েত ইবাত কি হইত ফারন না? ওমর ফারুক যেমত ফইল্লা বলে হদ্দে অনরা আত এঙ্গুরি লই বলে, এঙ্গুরি চা শুরু ইবা। হদ্দে কি অনে আঁর আত কা চেক গরর? হদ্দে না তো কাজ চা গরর। ওই ওয়াইসুল করনী দোয়া গরি দে, ফাআযহাবাহুল্লাহ। কুরুসে বেয়ারা ভেঙ্গি এক্কান টুরা আছিল ন আছিল। এঙ্গুরি তোয়াইতে বলে তোয়াইতে তোয়াইতে, এনে বলে আতত ফাইয়ে। এনে বলে ফারুক আজম, এই হদ্দে এম্বারে চুমা হাই। সুবহানাল্লাহ। অবা অনে কি ইয়ান চুমা হার? অবা অনে ইয়ামনত দোয়া গইত্তো লাইগ্গন, ও আল্লাহ, আঁর কলিজা বিয়ারা মিন ভালা গরি দিও, সেতরক। এন হইয়েরে এক্কান হদ্দা রাখি দিয়ে দে কিল্লা জানো না? আঁর নবী সোনার মদিনা সাহাবা অলর মাঝদি ওয়াইসুল করনীর আতর মাঝে এক্কান টুরা তাইবো হইয়ে দে সাদা। আঁর নবী অগ্রিম এলমে গায়েবর খবর দিয়ে দে, ইয়ানরে বাস্তব গরি দিবাল্লাই খোদায়ে বেগ্গিন ভালা গরি এক্কান টুরা রাখি দিয়ে। সুবহানাল্লাহ। ও রসুল, অনরে এত বেশি দরদ লাগে। وما هو على الغيب بضنين. بسم الله الرحمن الرحيم. وما هو على الغيب بضنين. আল্লাহ হদ্দে, وما هو, রসুল আপনি নহেন, على الغيب, على المغيبات, بضنين মানি ببخيل। আবার ডঁর তফসির ন লাইবো, তফসিরে জালালাইন ন খুলি চন গই। হেডে লেখের দে بضنين মানি ببخيل। ও রসুল, আসমান জমিন খোদার খোদাইর গায়েবি খবর দিতে অনে নবী কৃপণতা ন গরন। اول و آخر سب کچھ جانی، دیکھی بعید و قریب۔ غیب کی خبریں دینے والا اللہ کا پیارا حبیب۔ سبحان اللہ۔ اللہ، اللہ۔ او اللہ، اللہ۔ صلاۃ یا۔ ফরন না বাজি, এনকেন আলসি মানুষ, মুলুরে বেশি রাইতে ন ধরতো না। এক্কা ফরন না, এক্কা খাই ফেলাই। আঁই ফরি অনরা ফরাত থাইবেন, আঁই একটান খাই ফেলাই, এন্দেনে ফাঁকো দিয়ে খাইতো চাইয়ে চোখ ফাঁকা সারি বেগ্গুন। দুরূদ শরীফ হনে ফরিবো চা হন সব আজি। সালাতুন ইয়া। اور کوئی غیب کیا تم سے نہ ہو بھلا۔ আলা হযরত ইবা কি আছিল কইন্যার? جب نہ خدا ہی چھپا۔ আঁর টান যিবা আছে, ইবা যে ফুল গরিন্যার রে বাজি, আঁর গুস্সা লাগে তো বেশি আছে। جب نہ، আঁর আসলে শের হম ন ফরি বাজি। জামিয়ার মাঠত কি গুরা কি জোয়ান, আঁর উস্তাদ অকলরে হাঁদাই দেওয়া। দোয়া গরি কি আঁর উস্তাদ অকল। আসলে যাক, উস্তাদর দোয়া হন্দি লাগে। আল্লাহ আঁর উস্তাদ অকলর হায়াতত বরকত দান গরো। আঁর তো বেশি মনত ফরে দে ইয়ান দেশর সরবরাহ মগ্গ আঁর উস্তাদ আছিল শেখুল ইসলাম আল্লামা আমিনুল করিম হুজুর। আঁর বাবা হুজুর ডাকে। বড় মুহাক্কিক আলেম। জিন্দা ওলি হইতাম আঁরা বেজামিয়া। আঁর হুজুর আঁরে দোয়া গইত্তো। বাবা মুশকিল, আঁর মিজান ওয়াজ গরন না। আঁর হুজুর ইন্তেকাল অইবার এক সপ্তাহ আগদি জামিয়ার পাশে এশিয়া এফেন্দি এন্নে কদম বুসি হুজুরর রাস্তা হাঁদানির সাথে কি মিলতে। হুজুরে হনোদিন এক্কান দামি হঅর গান ন দে জীবনে। সাধারণ উগ্গা টুপি। উগ্গা এনে ফেরস কাইমিকে কুর্তা, কুর্তা আয়রন ন গইত্তো। সাদা কুর্তা, সাদা হিদে। জুতাইন ফুরান মিক্কা এনে ফইরতো। কামিল ফাস গরি খিয়াল গরি কিন্তু হুজুর উগ্গা সুন্দর মিক্কা ড্রেস বানাই দি, মেজদুর ফান ফুলো দি। তে হুজুরর কদম বুসি গেরা তো হাঁদানি শের। হুজুররে টিঁয়া হাজার দি ফকটত। আল্লাহ কা দোয়া হুজুর, আঁই এক্কা মাহফিলে যাই ফরিছি। তে হুজুর আঁরে এন্দে হদ্দে বা, মুশকিল অই, তোঁয়ারে তো জামিয়ার মাঝে দোয়া ক্লাসত গরি দি। আবার কিয়র দোয়া বা? তোঁয়ারে আঁই জামিয়ার ক্লাসত দোয়া গরি দিয়ো বা। যে ফুজ্জি অলে মা বাপ হাঁদে মৌলার দরবারত, মা বাফর দোয়া ঠেলার পাশাপাশি উস্তাদর দোয়া লাইগ্যে, আড়াইল্যা ফাড়াইল্যা দোয়া লাইগ্যে, আল্লাহ তার জুবানরে ও খোদারে সরা দিবো, সিনারে সারা গরি দিবো। কোরআন হাদিস বাইরে ভিতরে জুবানরে। আল্লাহর উস্তাদর মকামরে আলা ইল্লিনে পৌঁছাই দিবো। আমিন হঅ না। হুজুররে জামিয়ার ক্লাসত হনদিন উগ্গা রুটি হাবার নেইতাম, পরোটা হাবার নেইতাম, হুজুর ক্লাস গইত্তে দি বল ফরি, হুজুর উগ্গা কিছু ন হাইবেন না? অবা বড় না, তোঁয়ারা হাইয়ুম দেরি, ফন্না তো না, ইয়া মূলত রোজা রাইক্যে দে। ফুরা বছর রোজা রাইতে ফারলা হুজুরে। ন হইতো দি কিয়ারে। তোঁয়ারা বড় অইলে হাইয়ো বাবা। আর মুখলেস আছে। আল্লাহ আঁর উস্তাদর আওলাদ অলরে, ফুজ্জি অলরে আল্লাহ তুই রিজিকত ফরাগতি দান গরো আল্লাহ। আঁর উস্তাদর মাইয়া অল যারা আছে, তারারে আল্লাহ নেককার স্বামী মিলাই দিও আল্লাহ। বিবির হায়াতত বরকত দান গরো। হুজুরে আঁরারে নুরুল আনোয়ার ফরাই, মুখতাসরুল মাআনি ফরাই, তারপরে আকায়েদে নসবি ফরাই। উস্তাদ বড্ড জিনিস। আঁরার উস্তাদর হতা হইলে আঁত্তুন আধা ঘন্টা যাবে। খতিবে বাঙ্গাল শেরে মিল্লাত, আঁর উস্তাদ আল্লামা বশির রহমান হুজুর কেবলা, কাজী আব্দুল্লাহ শাহ হুজুর কেবলা, বর্তমান প্রিন্সিপাল হুজুর আল্লামা আব্দুল্লাহ বিন ইলিয়াস হুজুর কেবলা, আল্লামা আশরাফ জামান কাদরি হুজুর কেবলা, হাফেজ কারি মোহাম্মদ সৈয়দ মোহাম্মদ সুলাইমান আনসারী হুজুর কেবলা, আল্লামা সগির উসমানী হুজুর কেবলা, আঁর উস্তাদ। বড় নাম ধরলে তো বহুত সময় যাইবো। উস্তাদ বড় ডঁর জিনিস। আঁর নবী সাহেব হুজুরর ফরে মাহফিলত যাই। হুজুররে হয়তো এক্কা দোয়া গরি, হত আঁই তুল্লা দোয়া গরি অন্তর দি। হুজুর সামনে দি বরি। বড় দোয়া, বড় ডঁর জিনিস। কিল্লাই এই জামিয়ার ফ্যাক্টরি এখান আর সংখ্যা আছে কোটি কোটি। হদুক্কুন মুফাসসির মুহাদ্দিস লাইবো বাইর গরি দিবেল্লা ফুরা বছর। এই মিল্লত মজহাবর খেদমত গরিবেল্লাই, দ্বীনর বাগানরে ফারা দিবেল্লাই, এই ফ্যাক্টরি এখানে সংখ্যা আছে কোটি কোটি। আল্লাহ কবুল করুক, আমিন হঅ না। হষ্ট ন হন ভাই, আজকে সাত গাইয়া চলের দে খালি, এখন ডিজিটাল যুগ। শুদ্ধ বাংলা হওয়া ফরে, আঁরার ভাই, আঁর বাদ্দা, কামাল ভাই মাতিলে আর গিয়া মাতিন নি, আর হর দিবে আঁরার বস ইবে যেন কয়। ইয়ান আসলে বড় জনর দোয়া লন। সহজে হত সুন্দর একই ড্রেস পরিয়ে দেওয়া। আল্লাহ ইতারারে একই ড্রেস পরাই। আল্লাহ তুই জন্নতি উগ্গা একই ড্রেস পরাই। আল্লাহ বউনরে স্লোগান দি দিম, ময়দানে মাহশরে জন্নতত যাইবার তৌফিক দান করো। এক্কা ডঁর গরি হন আমিন। তাদের ভিতরে ভ্রাতৃত্বের বন্ধন। আল্লাহ, তুমি কিয়ামত পর্যন্ত অটুট রাখো আল্লাহ। এদের ভাই বেরাদর যারা ভবিষ্যৎ আমাদের তরুণ প্রজন্ম আছে, আল্লাহ, যারা আহলে সুন্নাত ওয়াল জামাতের উপর থাকতে পারে, নবী ওলির পথ অনুসরণ করতে পারে, আল্লাহ, আল্লাহ রাসূলের ইহদিনাস সিরাতাল মুস্তাকিমকে যেন ফলো করে চলতে পারে, সেই তৌফিক দান করো। আমিন কও না। আর কত কইতে না ভাই? কি হন অনারা? তবুর গরম আছে না সন আগে? ঠান্ডা গরি ন অইলো আবার। ইনেকা বাবুর সে বের গরম লাগতে হন। শেষ গরি দিলে যে ইয়েন্দি ফরান ইয়েন্দি বলবে খাইবেন তো শুধু। আর হই দিলে। এক্কা ডঁর গরি দুরূদ শরীফ পড়ন, সালাতুন ইয়া। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। اٹھا دو پردہ، دکھا دو چہرہ، اٹھا دو پردہ، دکھا دو چہرہ، کہ نور باری حجاب میں ہے، زمانہ تاریک ہو رہا ہے، کہ مہر کب سے نقاب میں ہے۔ صلاۃ یا এক্কা ডঁর গরি ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। অনরা বিরক্ত অন না হনো বাজি? আঁই হতা হইয়েন দে আছিলাম দে, আঁর ভাই কামাল ভাই আর এক্কান বিষয় দি। মা বাবার হতা কেন, খেদমত এবং নামাজর হতা। আঁই কিন্তু আয়াত ফরগি দি কে তুই কাইলে এহন দুর দিবি, আর 13 বাইতাম হইয়া তো আসি। আল্লাহ কবুল গরক, আমিন হঅ না। আঁর তো জুবানত্তি বেসাখতা জুবান সে নিকল গিয়া। জুবানত্তু বাইরে গেলেও, কিন্তু এর ভিতর মা বাবার হতা লুকায়িত আছে না নাই? খায়রুত তাবেঈন ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু, ইবা মুস্তফার জিয়ারত গরি ন ফারে দেই, মা অসুস্থ দেই, মার খেদমতত হাজির অইয়ে। সুবহানাল্লাহ। মার হক আদায় গরিবার লাই। আঁই আজিয়া চাইলাম দে মা মানাল হুকুক। হুকুক কারে হঅ, হুকুকর প্রকার কি? এতাল্লাই হক্কে দুয়ুন, হক্কে মজালেম। ইন লই কিছু হতাবার্তা হইতো চাইলাম। হক্কে মজালেম এদ্দে হক্কে দুয়ুমত ফরক কি? তারপরে মা বাবার হক কি কি যেতি? তো ইন হইলে এতন অনরার মাথায় ন ধরিবো, হুজুর তারা ধরিলে অনরারে ন ধরিবো। এতাল্লাই এক্কা সাইড হাডি যাইয়ুম গাজি ইবে। আল্লাহ কবুল গরক, আমিন হঅ না। আগামী বছর ইয়ান দিন অইলে আরেক্কান দিয়া হইয়ুম ইনশাআল্লাহ। আনোয়ার এডে জাগা বাকি আছে না, আঁর কদম ন ফরদে 15-20 বছর। আঁর ভাই অল, এডে যুন দেখির আঁর জুনিয়র মেডিল্লে হতা হরে। আঁই ওয়াজ গরি দি 18 বছর, 20 বছর আগে। যাক, আল্লাহ হায়াত দারাজ গরক আঁর ভাই অল। আমিন হঅ না। আবার সুন্নি আকিদার উঅর থাইতে বউত বড় নিয়ামত ইয়ান। মনে হচ্ছে নাকি আমি ইউনিভার্সিটিতে পড়ি। আমাকে তো বিভিন্ন কথা বলে যে মজহাব মানিও না, ইমাম আজমের সমালোচনা করো, সাহাবীর যুগে মজহাব ছিল, এগুলো কি দরকার? দুই কলম, দুই কলম লেখি লেখি বাংলার উঅর লেখিবো দে বুখারী শরীফ আছে। এ বেডারে বুখারী ফরাত দিলে উগ্গুয়া লাইনও ফরি ন ফারিবো। ঠিক কি না? আল্লাহ আঁর ভাই অলরে, তরুণ প্রজন্ম ভাই অলরে, বাতিল অলত্তুন, ইহুদি নাসারার দালাল অলত্তুন, খপ্পরত্তুন হেফাজত গরো। প্যান্ডেল ডঁর ন লাইবো, মানুষ বেশি ন লাইবো। ময়দানে কারবালাত 82 জন আওলাদে রসুল আছিল দি, 22,000 এজিদি অলে সইজদা দিয়ে, রুকু দিয়ে, আবা কুবো পড়ি, ঠিক কি না বাতাও না? আল্লাহ চাইয়ে না? ওরা চাইয়ে দে। ইতারারে চাইয়ে না? এজিদর লই ইবলিসর লই খালতো মত ভাই অইয়ে দে। এজিদি অলর 22,000 মুসল্লি ফুরাত নদীর ফারত নামাজ ফরদ্দে, উনর নামাজরে আল্লাহ কবুল গরিয়ে না? আন তাহবাতা আমালুকুম ওয়া আনতুম, আমল বরবাদ অই গিয়ে দে হাঁই গরি। অতদে এজিদি অলর তাবুত কোরআন তেলাওয়াত, হোসাইনর তাবুত, ইতারা নামাজ ফরর, ইতারা রুকু গরের, ইতারা হারগো কবুল অইয়ে হঅ। তে এন গইত্তে ফারিবো না, ইতারা মানুষ বেশি দে, এতাল্লাই এক্কা যাইয়ুম গই না। এতাল্লাই মিডিয়ামে মানুষ বেশ দেখি ন যাইয়ুম গই না। হঅ দে মা ইতারা এত দল। এডে গেলেও ভালা অইবো ফাল্লার। আকল জ্ঞান চাই। বউত ফল বাপ সুন্নি। ফোয়ারে এন জাগাত ফন্না দিয়ে দে, বাফর উত্তর বতা কিতা বানাই ফেলাইয়ে দে। তে বাফ তো ফোয়ার মহব্বতত ফরি গিয়ে গই। কিন্তু ইতারে ধইত্তে কোয়াইশ গরি ধরগি। ফোয়া গুরা ইবারে ধরি, বাফরে ধরগি, বাফরে ধরি মারেও আইন্নি। আনি একবারে হ্যাঁ গরি শেষ গরি দি। ঠিক কিনা মাতো না বা? এতল্লা বা চাই চাই সুন্নি মাদ্রাসাত ফোয়া দিয়ন, ভালা আলেম ফান। নবী অলির গীত গাইত্তারে ফান। নবী অলির শানে বুম মারে দুন ন বানাইয়ো ফোয়াছা। এতল্লা ওয়ালাদে সালেহ হইবা হইত্তারো না। যিবা মা বাফল্লা ইসালে সওয়াব গরে, হনে গরে দে? যে নবী অলির ফক্কে থাকি ইতা গরে দে, ইবা নেককার। ঠিক কিনা মাতো না? ওয়া কুনু মাআস সাদিকিন যারা, ইতারা নেককার ওয়া। আল্লাহর ওলির ফোয়ারে তা দুন। ইন্না রাহমাতাল্লাহি করিবুম মিনাল। এডে আছে রহমত যেডে সুন্নিরা এডে। হনে? রহমত যেখানে সুন্নিরা। আল্লাহ হদে রহমতর গাট্টি ওলির মাজারত, নবী অকলর মাজারাত মুকাদ্দাস, এডে এনে যাবি। করিবুম মিনাল মুহসিনিন, ক্বাবলাল ইন্তেকাল ন হতো, আয়াত তো মুতলাক ভাই। উসুলর কায়দা ন ফরো না? আল মুতলাক ইয়াজরি আলা ইতলাকিহি। মুতলাক কো মুতলাক কি হালত পর ছোড় দাও। মুকাইয়্যাদ কিল্লা গরিবা? আল্লাহর ওলির দরবারত বলে রহমত ফা যা। তে দুনিয়াত তাইলে ফাইয়ুম, ইন্তেকালে ন ফাইয়ুম, এন হনো হতা আছে না? ওয়া কুনু মাআস সাদিকিন। ইয়া আইয়ুহাল্লাযিনা আমানুত্তাকুল্লাহ, ও ইমানদার অল, আঁই আল্লাহরে ডরা, আঁরে ডরনর ফর আঁর ওলি অলর ফর থাক। থাইক্কো হইয়ে দে ইন্তেকালর আগদি ফইয্যন্ত, নাকি ইন্তেকালর ফরে? দুনান সম্ভাবনা। ইন্তেকালর আগেও ওলির দরবারত যাইয়ুম, ইন্তেকালর ফরে যেডে দাফন অইয়ুম, মদফনত, মাজারত যাইয়ুম, মরকদত যাইয়ুম। সুবহানাল্লাহ। তোঁয়ার বাফর কবরত তো কিয়া ন যা? 365 দিনর মাঝে 30 বার জিয়ারত নঅর, তোঁয়ার জিয়ারত লতি ন ফার। আর আজমির শরীফর মাঝে রজবর 6 তারিখ সওগ অইছে, ওরানো গিয়ে সারা পৃথিবীত বিমান লই ট্রেন লই যাদ্দে, কোটি কোটি আঁর গরিবে নওয়াজর মাজারত জিয়ারত গরেদ্দে। ঠিক কিনা মাতো না বা? মনত কষ্ট ন হনো বা? ওলি অলর দরবারে জিয়ারত যাইবেন। মাজারর বিরোধিতা গইল্লে তো জিয়ারত ন চিনে, তইলে ইতে তাহকিক ন জানে। আওয়া, জিয়ারত মানিলে জিয়ারত শব্দ ইসমে জরফ ব্যবহার ন অইবো না? মাজারুন, মাজওয়ারুন, মাজরাবুন বুঝনে? তে যিবা জিয়ারতত্তু যাইয়ের হইত্তারে, ইবা মাজার ইবা কি, কিরে ওয়া সরফে সগিরত ইবা হাডি ফেলাই দিয়া ফরিবো না? মাজার ইবা ফেলাই দিয়া ফরিবো না হাডি? এতল্লা ফন্না ভালা আলমত্তু ফরি গিয়ন। ইমান আকিদা মজবুত ফান। হুজুরে হইয়ে ইমানর আমলর হতা। এই আমলর আগে ইমান ঠিক গরো। ইমান ঠিক আছে, বেইন ঠিক। ডঁর গরি ফরন, সুবহানাল্লাহ। আবে এক্কা কষ্ট ন গরে শেষ গরি তো হতা বাইজ্জি। এক্কা দুরূদ শরীফ ফরন, সালা, 12টা বাজের। 40 অইয়া 10-15 মিনিট ইয়ে ন গরা। টাইমে টাইমে অদে অদে কেডায় কেডায় মিলাদ কিয়াম গরি। বউত ছুটি দিন, ছুটি দিন, আল্লাহ কবুল গরক, আমিন হঅ না। কামা বলে দুরূদ শরীফ ফরন, সালাতুন ইয়া। আঁই হইয়ার দে হইলাম, দনা তো মনত টনত আছে না? মারে ওয়াইসুল করনী মুহাব্বত গরে না? কে মুহাব্বত গরগি? আল্লাহ, আল্লাহর রসুলে কিয়ামতর ময়দানে যেন ধরি নিয়ারে মা বাফর ব্যাপারে হনো সুয়াল ন গরে ফান, এনগরি খেদমত গরগি দে। সুবহানাল্লাহ। ইয়ার সমাজর মাঝে হদুন ফোয়া আছে দে সাব বুক ডঁর গরি হইত ফারিবো না? কবরর মাঝে কিয়ামতর মাঠর মাঝে আঁর মা বাফর ব্যাপারে আল্লাহ আঁরে সুয়াল গরি নিয়ারিবো। এন্ডিকে বুকত আত দি কিয়া হইত ফারিবো না? হউয়াইও হইত ফারিবো। হদুন ফারিবা আল্লাহ দিলে আঁই জানি অনরা ফারিবেন। অনরা মা বাফর খেদমত গরন, মা বাফর লই বেয়াদবি ন গরন। আল্লাহ ফুজ্জিয়নে মা বাফর হক চিনিবার, মা বাফর হুকুক আদায় গরিবার তৌফিক দান গরক। আমিন হঅ না। অবাই উলাইয়ন, বউত দুনিয়া বাছা ওলি অইয়ে দে মা বাফর দোয়ায়। হযরতে ওয়াইসুল করনী মদিনা শরীফত আইস্যে না? মার খেদমতত অবুত আইস্যো নিকি, মা গিয়ে গই। আল্লাহ তোঁয়ারে হায়াত দারাজ গরক। ইয়ান দি তারপরে আবার থই গুরা মিক্কে। তবকাত ইবনে সাদর মাঝে আল্লামা আব্দুল ওয়াহাব শারানি আলাইহির রহমা উগ্গা রেওয়ায়াত নকল গরিয়ন। হযরত আবু হুরায়রা চিনন ন হইতেন, আঁর নবীর সাহাবী। 5374 হাদিস আঁর নবীত্তু বর্ণনা দিয়ন। ইবা বয়ান দেদ্দে, আঁর একদিন খিদা লাইগ্যের, আহলুস সুফফা। সুবহানাল্লাহ। নবীর দুয়ারত গেলাম, সময় হম দে তেলা বলে তেলাওয়াত ন গরি দে। আঁর নবীর দুয়ারত গেলাম। আঁর নবী ইবা এন উগ্গা নবী, যিবা খুজিলেও দে, ন খুজিলেও দে। হযরত আলী বয়ান দেদ্দে, মেশকাতত হাদিস আছে। হায়াতুন নবী, আঁই খুঁজিলেও দিতু, ন খুঁজিলেও হইত ফাইত্তু দে আঁর নবী হার ফেডত ভুক আছে। আঁই আলী খুঁজিলেও দিতু, ন খুঁজিলেও ডাকিয়েনে আঁই আলীরে ঢুকাই দিতু। সুবহানাল্লাহ। কেন হদ্দে হননি? আলা হযরত কি হর? وكيا جود کرم ہے شاہ بطحاں تیرا، وكيا جود کرم। ও রসুল, আলা হযরত হদ্দে, আমি আপনার জুদ করমের কথা কি বলবো? জুদ মানি বেসওয়ালিন, খুঁজিলে দন, করম হদে ন খুঁজিলেও তইলে ফুরাই দন। সুবহানাল্লাহ। আবু হুরায়রা হদ্দে, আঁই নবীত্তুন খিদা লাইগ্যে, আঁরা বউত বসি, আঁর নবীরে হইদ্দে, নবী, আঁর নবী হদ্দে, তোঁয়ারা কিল্লাই আইস্যো দে? হদ্দে, হুজুর, খিদা লাইগ্যে দে আইস্যি দে। আহা। আঁর নবী হদ্দে, বইয়ো। হায়াতুন নবী ভিতরে যাই। এডে হদি ডালা আছে না নাই খেজুরর? ওই ঝুড়ি, ঝুড়ি। এনগরি ঝুড়ি উগ্গুয়া লই আঁর নবী হদ্দে, এত্তু দুয়া দুয়া খেজুর ল। খেজুর দুয়া দুয়া দিয়ে আঁর নবী হদ্দে, ইন খ। বউনে বলে লইলে, এনে হার ভুক লাইগ্যে দে, আঁর নবী বউনরে খেজুর দিয়ে। আবু হুরায়রারে দুয়া দিয়েরে ন দে। উগ্গুয়া বলে এনগরি খার, আর উগ্গুয়া বলে আবু হুরায়রা ফুসুর গরি ফুঁর তলে গলাই, হন্দি? একি মাতো না বা। ফুঁত। ইন্দি গলাই গলাই দে। তো ইবা তো রহমতর ভান্ডার, ইবা তো চোখ বন্ধ গইল্লে যেন দেখে, চোখ খোলা রাইলে যেন দেখে, বন্ধ গইল্লে আরো বেশি দেখে। আঁর নবী বলে বিয়াগ্গুনরে দিয়ে, এর ফর আবু হুরায়রা দুয়া দিয়ে, ইবা উগ্গুয়া খার আর উগ্গুয়া হডে গলাই। ইয়ান আঁর নবী দেইক্যে। দেইক্যা মাত্তর হদ্দে, আবু হুরায়রা, তুঁই উগ্গুয়া খাইলা, বউনে খাই ফেলার, ফেট ভুক খিদা বেশি লাইগ্যে। এন খিদা মাই দুয়াই ন কুলায় বা, আরো দিয়া বলে দিয়ুম দিরি। তুঁই উগ্গুয়া খাইয়েনে আর উগ্গুয়া ফুঁর তলে লুকাই ফেলিলা দে কি বিয়াফার? এন কইয়ার আতিক্কা চোগর ফানি ছাড়ি দিয়ে আবু হুরায়রা। সাইয়্যিদি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। নবী, আঁই উগ্গুয়া হাইয়া উগ্গুয়া ঢুকাই ফেলাই দি কিল্লা জানো না? আঁর ঘরর মাঝে আঁর উগ্গুয়া বুড়া মা আছে। আঁর মা বেশি দুর্বল অই গিয়ে, লড়ি চড়ি ন ফারে। আঁর মারে বাদ দিয়েনে আঁই এক্কান কের না হাই। ডঁর গরি ফরন সুবহানাল্লাহ। আবু হুরায়রা, ইবা তুঁই খাই ফেলো। আঁই নবী তোঁয়ারে এসপেয়া দুয়া দিলাম। এ দুনুয়া তোঁয়ার মুহতারামা আম্মাজানরে দিবা। উগ্গুয়া হাদিস শরীফ ফরন সা বিয়াগ্গুনে, আঁর মুখে মুখে কে ফরিত ফারিবেন না? মুসলিম শরীফর হাদিস। عن أبي هريرة, বিয়াগ্গুনে ফরন, رضي الله تعالى عنه قال: كنت أدعو أمي إلى الإسلام وهي مشركة، فدعوتها يوما فأسمعتني. হন ফাআস? ইবা আসমাউন মাসদরত্তুন। ইবা সামিয়াত্তুন ন, সুলাসি মুজাররদত্তুন ন, মজিদ ফিত্তুন। فأسمعتني, أسمع، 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 أسمعت. فأسمعتني في رسول الله. সাইয়্যিদুর রুওয়াত হযরত আবু হুরায়রা বয়ান দের। আহা, ও যিবা নবীর, যিবা মারে বেশি কি গইত্তো? দরদ গইত্তো, খোরমা দুয়া লড়িয়ে ইবা। আবু হুরায়রা বয়ান দের। আঁই আঁর মারে একদিন ডাকিলাম, অ মা, নবীর বিরুদ্ধে হদিন থাবি? আঁর নবীর বিরোধিতা হদিন গরিবি? আঁই তো কলমা ফরি ফেলাইয়ি দে বউত দিন অর। অ মা, তোরা মা বাফরে ছাড়গি, আঁই আবু হুরায়রা নবী ছাড়ি ন ফারি গিয়ুম। আবু হুরায়রা কি হইলো? আঁই একদিন আঁর মারে ডাকিলাম, অ মা, এক্কা গরি ইসলাম ধর্ম কবুল গরন। وهي مشركة, আঁই দাওয়াত দিদ্দি আঁর মা মুশরিকা, আইজো কি ন ফরে, কলমা ন ফরে। আঁর মারে ডাইক্যার, فأسمعتني, আমার আম্মাজান আমার রসুলের ব্যাপারে এমন কথাগুলো শোনালেন আমাকে, যেই কথার দ্বারা আমার নবীর মানহানি হচ্ছে। আঁর মায়ে আঁর নবীরে এন হদি হতা হইয়ে দে আবু হুরায়রারে, আঁর নবীর মানহানি অদের দিকে হতা হইয়ে, গাইল দিয়ে দে। আঁই আবু হুরায়রা সইজ্য গরি ন ফারি। فأتيت رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, وأنا أبكي, ওয়াই হালিয়া। আঁই আঁর নবীর দুয়ারত আইলাম, অবুক, অবুক, ও মারে। শরীয়তে তুই কলমা ন ফরিলে, নবী আঁরারে এন শরীয়ত শিখাইয়ে দে, নবী আঁরারে এন আদর্শ শিখাইয়ে দে। কলমা ন ফইল্লে, মা মুশরেক অইলে, ফোয়ায়ে মারি নিয়ারিবো। নবী আঁরে শিখাইয়ে দে মা। অ মা, আঁই নবীর প্রেমত ফানা অইয়ি দে ন না? অ মা, আঁর নবীরে কেন তুই গাইল দির? আবু হুরায়রা দুঁরি আঁর নবীর দুয়ারত গেইয়্যে, নবীর চেয়ারা দেইক্যা মাত্তর, وأنا أبكي, আঁই হাঁদি হাঁদি গেলাম। আঁর নবী আঁর হাঁদানি দেকি হদ্দে, আবু হুরায়রা, এন গরি হাঁইন্দো কা লাইগ্যো? قلت يا رسول الله, আঁই আঁর নবীরে হইলাম দে, অ নবী, আঁই হাঁদিদ্দে কিল্লা হইয়ুম ফরে। ادع الله أن يهدي أم أبي هريرة। ডঁর গরি ফরন সুবহানাল্লাহ। অ নবী, আঁই অনর দুয়ারত আইস্যি ইমার্জেন্সি। অনে এক্কা গরি এনে আঁর মাল্লা এক্কা গরি দোয়া গরন। আঁর মা এন গরি এনে উলঙ্গ কিল্লা গই, আঁর মা এন গরি এনে বেপরোয়া কিল্লা অই? অনে আঁর মাল্লা এক্কা দোয়া গরন, আঁর মা যেন হেদায়ত ফান। আবু হুরায়রা জানে দে, মুস্তফার নবুয়তর আত তুলিলে খোদা ফেরত ন দিবা। সুবহানাল্লাহ। আবু হুরায়রা জানে দে, আঁর নবী আত তুলিলে কি দে ফেরত? নবীর দোয়া কবুল মকবুল। আঁর নবী হদ্দে, আবু হুরায়রা, এহন গরা ফরিবো নিকি দোয়া? হদ্দে, হুজুর, এহন গরন, আঁর রুহানি মরি যাইয়ুম, একটু গরি। আঁর নবী আর দেরি ন গরে, দোয়া গরের, অনে ফরিত ফারিবা নে বেগ্গুনে? চার মুখে মুখে ফরন, اللهم اهد أم أبي هريرة। আঁর নবী দোয়া গরের দে, ও আল্লাহ, আবু হুরায়রার মাকে হেদায়ত করো। টেলিফোন হচ্ছে গরি দে বাতন না। আঁরা কল গইল্লে মাত্র এঙ্গেজ মাত্র লাইন হাডি যাগই। নবী টেলিফোন গইল্লে হনো লাইন হাডে না? ডাইরেক্ট ফুটনি। ও ভাই, মা বাফর দোয়া লইবেন। দেইবেন দে ব্যবসা গইল্লে ব্যবসা জমি যাইবই। বিদেশ গেলে বিদেশর মাঝে ভালো রেজাল্ট গরিবেন, আল্লাহ দিলে কোটি কোটি টেঁয়া হামাইবেন, ওসমান গনি অই যাইবেন গো বাপ। দেশত তাইলে ইজ্জত সম্মান বাড়ি যাইবই। মা বাফর খেদমত গরিলে, দোয়া লইলে। সুবহানাল্লাহ। মিজানুর রহমান কাদেরী এডে আইয়েনে ওয়াজ গরের দে, অনে আশ্চর্য লাগের না? আঁর মা বাফ ইয়া বই হাঁদে সকাল লাগি। মুসাল্লাত বই দোয়া গরে। এত্তু যাই ফজর যাই আঁর মা বাফর হক দুই আর। আঁর মা বাফর হক দি মুসকাইয়ে দে। আমি সে কদম চুমা দিয়াই। ও ভাই, মা বাফর দোয়া যার উঅরে আছে। আঁর নবী নিজে মা বাফ হারাইয়েনে জিয়ারত যাইয়েনে আঁর নবী যেদিন হাঁদা হাঁদে, আঁর মা বাফ, আঁর মা কেডে ছোড হালে গেল গই। আল্লাহ আঁরে নবুয়তর তাজ ফরাইয়ে দে, চন্দ্র সূর্য আঁই মুস্তফারে সালাম দে। মক্কা শরীফর ফাত্তরে সালাম দে। আঁর মা দেই তো বলে আঁর মাত্তু কেনগরি শান্তি নাই তুই। দুনিয়া গুরা আঁই মুস্তফার কদম ঝুঁকে ঝুঁকে দি আল্লাহ। আল্লাহ কবুল গরক, আমিন হঅ না। যাক, আর কি হইতে চাইলাম, আবু হুরায়রার মাল্লা আঁর নবী দোয়া গরে কিনা ন গরে? ও আল্লাহ, আবু হুরায়রার মারে হেদায়েত গরো। ইয়ান হই আর ন ফারে। আবু হুরায়রা বলে আর কিছু ন হঅ, فخرجت। আঁই নবীর দুয়ারত্তুন মার্গি দূর বাইরে গেলাম গই مستبشرا। সুবহানাল্লাহ। বাশারত, বাশারত হইয়ে ন ফারে। মুস্তাবশিরান মাঝে তলবে মাখজ, বাশারত লেকর নিকলা। সুবহানাল্লাহ। আঁই সুসংবাদ লই নবীত্তুন, নবী আঁর মাল্লা হেদায়েতল্লা দোয়া গরি গিয়ে দে, আঁর মা যে কলমা ন ফরে। আঁই এনে ঘরত্তুন বাইর অই, নবীর শুভ সংবাদ কি ফাইয়্যি দে? بدعوة النبي। হাদিস শরীফ মুসলিম শরীফর। নবীর দোয়ার বশারত ইয়ান ফাই, আঁই বাইর অই আঁর নবীর দরবারত্তুন। فلما صرت إلى الباب فإذا هو مجاف। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁই আঁর নবীর দুয়ারত্তুন এক দৌড় মারি আঁর ঘরর দুয়ারত আইলাম। ঘরর দুয়ারত আই فإذا, ইজা মুফাজাতিয়া। হঠাৎ দেইলাম দে দরজা ইয়ান খিল মারি গিয়া। ভিতর দি কি মারি গিয়া? লক গরি গিয়া। দরজা যেত্তে বাঁধা ফাইয়্যে, মোজা ফোন বাঁধা। فسمعت، না, فسمعت أمي خشف قدمي. خشف قدمي، قدمين আছিল দেরি, উঅরে গিরি তাসনিয়া। فسمعت أمي خشف قدمي. আঁই আবু হুরায়রার দুনো কদমর খসর মসর আওয়াজ আঁর মা ঘরর ভিতরত্তু তাইয়েনে উইন্নে। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁই দুঁরি আঁর ঘরর দরজা আইস্যে, দরজা তো বাঁধা, কিন্তু আঁর মায়ে আঁই বাইরে আইস্যি দে ইয়ান কি ফাইয়্যে? টের ফাইয়্যে, হঅ না, কি ফাইয়্যে? টের ফাইয়্যে, টের ফাইয়েনে فقالت, আঁর মায়ে হইল দে ঘরর ভিতরত্তু তাই আঁই আইস্যি দে ইয়ান টের ফাইয়্যে, مكانك يا أبا هريرة، مكانك. আবার হাদিস শরীফ ফরিদ্দি, ইন এরাব লাগাই ফরি তো 15 বছর কায়দা শিখা ফরে। হাদিস ফরন কি এত সহজ নাকি? আন্তর্জাতিক বুলি সফল নয়। আল্লাহ কবুল করুক, আমিন হঅ না আবার। হাদিসর এবারত ফরতে গলত, কিতাবর নাম মনে হতে গলত। আবাইয়ন, مكانك يا أبا هريرة، مكانك মানে, ইয়ানদি ফেল মাহজুফ, ألزم مكانك। মহল্ল মালজিমত্তুন মহল্ল মনসুব। ও আবু হুরায়রা, তোঁয়ার জাগাত তুঁই থিয়ো, قف مكانك। এন হইয়ের হতা থিয়াই থাইলাম। ওমা, হতক্ষণ ফর দেইদ্দি, আতিক্কা মিক্কা হল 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 ফানির আওয়াজ আইয়ের। সুবহানাল্লাহ। ঘরর ভিতর কিয়র আওয়াজ? ফানির আওয়াজ। উজু বানাইলে যে ফানি মাতে নে ন মাতে? এদিকে ফানির উগ্গা আওয়াজ ঘরর ভিতর। আঁরে তো আফন জাগাত থিয়াইতে হইয়ে দরজার বাআদি। আবু হুরায়রা, তুমি দরজার বাইরে অবস্থান করো, আসিও না। আবু হুরায়রা বলে, আমি খেয়াল করলাম দরজার মধ্যে কান লাগাই চাইদ্দি, এডে হল হল ফানি মাতে। ওমা, এডে ফানির কি আওয়াজ অর আর ঘরর ভিতর আঁর মা কেন গরের দে? সুবহানাল্লাহ। ফানির আওয়াজ অর। হঠাৎ গরি দেইলাম দে আঁর মা গোসল গরের দে। দরজার চৌগডর নিচেদি কি আইয়ের? অরর ফানি আইয়ের। কিছুক্ষণ ফরে দরজা খুলি দিয়ে, দরজা খুলি দিয়ার আঁর মারে দেইদ্দি চুলর আগাদি টেপ্পে টেপ্পে ফানি ফরের। মায়ে আঁরে দেখন মতর কি হইল? فقالت يا أبا هريرة, ও আবু হুরায়রা, আঁরে এক্কা তুঁই ফরাই দঅ না কলমা শরীফ। أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁর মায়ে দরজা খুলি, অবুদ, আঁরে কলমা শরীফ পান ফরাই দিয়ো। ফুতরে, আঁই মারে ফেলাই নবীর ফিছে কিল্লা দৌড়িয়ো চাই টের ফাইয়্যি। নবীর ভিতর কি দেখি ফল অইয়ো চাই টের ফাইয়্যি। অবুদ, আঁরে কলমা ফরাই দিয়ো। হে বেয়াদবি কেনে গইল্লাম, তওবা গইল্লাম। কলমা শরীফ ফরি ফেলাইয়ার فرجعت إلى رسول الله صلى الله عليه وسلم. আঁই আবু হুরায়রা, আঁর মা কলমা ফরি গিয়ার, أشهد أن محمدا عبده ورسوله. মুহাম্মদ আল্লাহর রসুল দে প্রিয় বান্দা দে ইয়ান আঁর মার মুখত্তুন বাইর অর, আঁই খুশিয়ে হাঁদি ফেলাইয়্যি। সুবহানাল্লাহ। খুশির উগ্গা হান্না আছে না নাই? আঁই খুশিয়ে হাঁদি ঘরত্তুন বাইরে নবীর দুয়ারত গেলাম। নবীর দুয়ারত যাইয়েনে নবীরে হইয়ার, فحمد الله, আঁর নবী খুশি অইয়্যে, আল্লাহর প্রশংসা আঁইও গইল্লাম, নবীও গরিল, ঠিক কিনা মাতো না? শুধু তাই নয়, وقال خيرا, আঁর নবী শুকরিয়া গরি গেইয়্যে দে, আরে কি হইয়্যে, ভালা অইয়্যে বা, বেশি ভালা অইয়্যে, খাইরান শব্দ ব্যবহার গরি। ওয়াইসুল করনীর লাই যেন খাইরুন ব্যবহার গরি, সাঈদ বিন মুসাইয়্যিবর লাই খাইরুন ব্যবহার গরি, আবু হুরায়রার মার লাই খাইরুন ব্যবহার গরি, লাইলাতুল কদরর লাই খাইরুন ব্যবহার গরি, উম্মতে মুহাম্মদীর লাই কুনতুম খাইরা উম্মত হইয়্যে, হন উম্মতর লাই খাইরুন ব্যবহার ন গরে, superlative degree, superlative degree ব্যবহার গরি গিয়ে দে উম্মতে মুহাম্মদীর লাই। আরো জোরে হঅ না, সুবহানাল্লাহ। যার উদ্দি আর হনে কিনে বালা। আল্লাহ আঁরারে নবীর মহব্বত অন্তরত ফয়দা গরি দঅক। আমিন হঅ না। আঁই আর দেরি ন গরির, আবু হুরায়রা মার খেদমত গরিগেনে ন গরে অবা? বস, আঁর হতা শেষ, আঁই ইক্কা ন যাই, আঁর অদর জাগাত মাঝে আই যাইগি। অবা, আঁই উগ্গা আয়াত শরীফ ফরগিলাম, أن اشكر لي ولوالديك। অনে লইতে লাইগ্গন না অবা? আল্লাহ হদ্দে, ও বান্দা, আঁর শুকরিয়া আদায় গর, আঁর শুকরিয়ার পাশাপাশি মা বাবার শুকরিয়া আদায় গর। ঠিক আছে না বা? এ শুকরিয়ার হতা ওয়াইসুল করনীর দি যাই ইক্কা আগিলাম গই দে এশকর হতা হই। ঠিক আছে না? এবার আইয়ন, আয়াত ইবার লই বাজে আরেক্কান হইর। তইলে হনিক্কা যুদি মা বাবার শুকরিয়া ন গরি আল্লাহর শুকর গইল্লে ইয়ানর হনো কি নাই? ভ্যালু নাই। আর উগ্গা আয়াত তুলনা নিক্কা দেহাইর। بسم الله الرحمن الرحيم. أقيموا الصلاة وآتوا الزكاة. আছে না ভাই? আল্লাহ হদ্দে নামাজ কায়েম গর, নামাজ ফরনর পাশাপাশি وآتوا الزكاة, জাকাত দঅ। এহন একজনে জাকাত ন দে নামাজ ফরে, এ নামাজর দাম আছে না? আল্লাহ লাগাই দিয়ে দে কি আল্লাহ খিয়াল গরা ফরিবো। أن اشكر لي, আগদি ইক্কা হঅ, আকিমুস, আজি উগ্গা মসলা হই। হদিন এবাদত আর হদিন এবাদত ছাড়া আল্লাহ কি ন গরে? কবুল? হঅ না, হদিন এবাদত, دوسرے عبادت کے سوا। হদিন এবাদত আর হদিন এবাদত ছাড়া আল্লাহ কি ন গরে? যেন নাকি أقيموا الصلاة وآتوا الزكاة, কুরআনত হদ্দে, নামাজ ফর, মা বাবার কি গর? না, নামাজ ফর, জাকাত দঅ। এহন জাকাত ন দি নামাজ ফর, এ নামাজর দাম আছে? কবুল গইত্তো আল্লাহ। এবার আর উগ্গা আইয়ো। بسم الله الرحمن الرحيم. أطيعوا الله وأطيعوا الرسول. আছে না? আল্লাহ হদ্দে আঁর আনুগত্য গর, তারপর আঁর নবীর আনুগত্য গর। এহন একজনে নবীর আনুগত্য ন গরে, আল্লাহর গান গরে দে। তইলে এতাআতে খোদা, এতাআতে মুস্তাফার উপর মুআল্লাক। ঠিক কিনা মাতো না বা? নবীরে ন মানে, হারে মানে দে? তইলে আতিউল্লাহ, এতাআতে খোদা গরে, এতাআতে রসুল ন গরে। তইলে এতাআতে খোদার কি নাই? দাম? হুব্বুল্লাহ আছে, হুব্বে রসুল নাই। তইলে এ হুব্বুল্লাহ কবুল অইবো না? ন অইবো। তইলে أقيموا الصلاة وآتوا الزكاة, জাকাত নাই, নামাজ হাম ন অইবো। এতাআতে রসুল নাই, এতাআতে খোদা হাম ন অইবো। সদকায়ে নাফেলা। আল্লাহ কবুল গরক। সদকা দুই প্রকার, সদকায়ে ওয়াজিবা, সদকায়ে ওয়াজিবা যেতে হাইন্যে, কি হাইতে তোর ফকির মিসকিন চা। সদকায়ে নাফেলা আগনিয়া আর আওয়ামুন নাস বন হাইতে। সুবহানাল্লাহ। মসলা ইবা খিয়াল রাইক্কো। যাক, আকিমুস সালাতের পাশাপাশি কি? ওয়াতুজ জাকাত। অ কনা, নেশাব ফুরাইলে দিরি, জাকাত ইবা নামাজল্লয় লাটকা দিয়ে, তো নামাজ ফরে জাকাত ন দে। এ নামাজর হনো দাম আছে? আতিউল্লাহ আছে, আতিউর রসুল নাই, হাম ন অইবো। হুব্বুল্লাহ আছে, হুব্বুর রসুল নাই, হাম ন অইবো। কোরআন ফিট গরি দি, أن اشكر لي ولوالديك। শুকরুল্লাহ আছে, শুকরুল ওয়ালিদাইন নাই। ঠিক কিনা মাতো না বা? এই আয়াত তো ফিট গরি দিলে মার বদ্দার হতর যাই। মা বাবার শুকরিয়া গইল্লে আল্লাহর শুকরিয়া কবুল অইবো। ঠিক কিনা মাতো না? আবার এলাইয়র এবার ভাইয়র বন্ধু অল, মা বাবার শুকরিয়া ন গরি, মা বাবার হক আদায় ন গরি, ডবল আজি অইলে এ ডবল আজির দাম আছে না? মসজিদ মাদ্রাসা বেয়াগ্গিন বাঁধি দি মা বাপরে ফিডা আরম্ভ গরে। আজিয়াত্তু 10 বছর আগে আমরা শুনতাম কিরকম, একজন ডাকাতের হাতে একজন মানুষ গুলির আঘাত, গুলি করে ডাকাতের হাতে অমুক নিহত হয়েছে, চোরের হাতে অমুক নিহত হয়েছে। আজকে অত্যন্ত দুঃখের সাথে বলতে হয়, বর্তমানে মিডিয়ার পর্দায় দেখা যাচ্ছে, আমার ভাইয়েরা ফেসবুক দেখেন, ইউটিউব দেখেন, আপনারা মিডিয়ার মধ্যে দেখবেন ছেলের হাতে মা বাপ খুন হচ্ছে। আহা, ঠিক আছে না বা? বাফে ফোয়ায়ে বাফরে মারি ফেলাইয়ে দে ছুরি মারি, ফোয়ায়ে মারে মারি ফেলাইয়ে দে আতুরা মারি। কত রকমর খবর। ও ভাই, যে মা, যে বাপ, যে মায়ে বাইচ্চা ইবা অইবার সঅত যে হষ্ট কি গরি, সইজ্য গরি, ইয়ান এক পাল্লা দিল, জিন্দেগি ভর মা বাপর গোলামি গইল্ল, সেবা দিল, মা বাপর হক আদায় ন অইবো। ঠিক কিনা মাতো না বা? আল্লাহ কবুল গরক, আমিন। যাক, ও বেরোয়ানদার হাসর, আঁর বদ্দা হদ্দে ফটিয়া হন উগ্গোরে মারি ফেলাইয়ে দে মারে। ও, যাক, আঁর বদ্দা তোর অনরে হইয়ে, আঁই কান ন হই। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। भर दो झोली मेरी या रसूल अल्लाह, लौट कर मैं न जाऊंगा खाली, भर दो झोली मेरी या हबीब अल्लाह, लौट कर मैं न जाऊंगा खाली। আল্লাহ কবুল গরো। খাতেমুল আম্বিয়া হক পেয়ারা নবী, सारे नबियों से अफजल हमारा नबी, सारे नबियों से अफजल हमारा नबी, नबी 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 नबी। সালাতুন ইয়া। এক্কা দিল খুলিয়েনে ফরন না, সালাতুন ইয়া। रहमत वाला आया नबी है, अरे रहमत वाला आया नबी है, धूम मची है, धूम मची है, আরে দু জাহানে কি যে হবে আমার পরিচয়, আরে দু জাহানে দিতে হবে আমার পরিচয়। প্রিয় নবীর গোলাম ছাড়া অন্য কিছু নয়। সালাতুন ইয়া। ও মদিনা, তোমায় ভুলতে পারি। এক্কা দিল খুলি হঅ না, ও মদিনা, তোমায় কি করে ভুলবো তোমায়, বলো না, বলো না। তোমার বুকে শুয়ে আছেন যে জনা, যাকে সৃষ্টি না করিলে আমার বানা সৃষ্টি করতো না। মন আমার কান্দে রে, দিল আমার কান্দে রে, মন আমার, হঅ না, মন আমার, দিল আমার, কখন যাব সোনার মদিনায়, কখন যাব সোনার মদিনায়। সালাতুন ইয়া। अजब रंग पर है बहारे मदीना के सब जन्नती है निसारे मदीना। अजब रंग पर है बहारे मदीना के सब जन्नती है निसारे मदीना। কষ্ট হচ্ছে নাকি আপনাদের? চলো রে মুসাফির, কোন মুসাফির? চলো রে মদিনার পথে। কোন পথে? আরো জোরে বলতে হবে, কোন পথে? রেহলাতুন ইলাল মদিনাতিল মুনাওয়ারা। চলো রে মুসাফির মদিনার পথে, تا শুয়ে আছেন নবীজি মুহাম্মদ। হঅ না, সালার। আছেন নবীজি মুহাম্মদ। চলো রে মুসাফির মদিনার পথে, যেথা শুয়ে আছেন নবীজি মুহাম্মদ। পাপী উম্মতেরি, পাপী উম্মতেরি নাজাতের লাগিয়া কাঁদে দিবারাতে নবীজি মুহাম্মদ। সুবহানাল্লাহ। হুজুর আ গয়ে, হুজুর আ গয়ে, হুজুর আ গয়ে, হুজুর আ গয়ে। সারা দুনিয়া সালামুন ইয়া হাবিবাল্লাহ। আল্লাহ আঁরা বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। মা বাপ বউত বড় নিয়ামত, ক্বালা রাসূলুল্লাহ, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রেদার ফি রেদাল ওয়ালিদ, অথবা রেদাল ওয়ালিদাইন। ইবা আছে ফি রেদা, মা বাফর রাজি অইলে ফুজ্জি অইলে খোদা রাজি। যার উঅর মা বাফ রাজি নাই, তার উঅর খোদা নারাজ। আঁর নবী হঅদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ দুনোজন তোরাল্লা জান্নাত, মা বাফ দুনোজন তোরাল্লা দুজখ। তার মানি জান্নাতত গলিলেও মা বাফর উছিলায় গলিবি, দুজখত গলিলেও মা বাফর হারনে গলিবি, বেয়াদবির হারনে। ঠিক কিনা মাতো না? মা বাফ ইবা এত্ত নিয়ামত। আগর যুগর অবা ডঁর মিক্কা বটগাছ টটগাছ থাইলে মাইনষে ন হাড়িতো তো হইত পারে না। আম গাছ ডঁর থাইলে গুলা গালা ন ধরিলে, ইবা ন হাড়ে। কিয়া? হদ্দে ইবার বয়স 80 বছর অইয়ে আম গাছ। ইবা গুলা ন ধরিলে ফুত ইবা ন হাড়িস। কিয়া? ইবা বুড়ো অইলেও গুলা দিন নাইলেও আঁরারে তো কি দের? ছায়া দের। আহা, হতার হতা। মা বাফ বুড়ো অই গেলে হামাইয়ানে হাবাইত নাইল্যো। ফুজ্জি অলরে হাবাইত নাইল্যো। মা বাফর অত্তল ফরি গেলে, অন্তপক্ষে মা বাফর দোয়া ছায়া অনর মাথার উদ্দে আছে না নাই? আবু তাই দোয়া গরি দেন না তোঁয়ার লাই। আঁই হামাই হাবাইত নারি দিন আবু তাই যদি রত থাকতো। আঁর ফুয়ারে দুখ দেখি আর দেহর লাইন তো মনে খারাপ আবু। এদিন দুখ কেনে গরম। বউত নেককার ফুয়া আছে দে ফজরর সিএনজি দি বাইরে বেড়া গরি। আস্তে গরি রুটি সিরি ডাইল আনি, আঁর মা বাফর মুখত ন জানাই। রাতিয়া তোরা শীতকালে রাইত, রাতিয়া ভাত খাইয়ে দে দুন, ফজরত উডি বউ ফুয়া বেই ফেলাই। ইতা সিএনজি টিএনজি ডলিবার আগদি। মা বাফ ফজরর ফুয়াইত্তে নামাজ, রাতিয়া তাহাজ্জুদ ফরি, ফজরর নামাজ ফরি, কোরআন শরীফ ফরি ফেট হক। ফুয়া গিয়ে গা বরি, মা দুনুজন বুড়া মা বাফ। ফুয়া যাইয়েনে, ডাইল উদ্দে রুটি আনি সিরি, আত হাঁফের মা বাফর। সিরি সিরি মুখত হাবাই দি, হাবাই দি ফানি দি মুখখান ফুছি দি, মাত কদমত চুমা দি, যেতে জাগা মা আল্লাহ কা দোয়া গরি গরি। মা বাফ দুনুজন রুটি এক টুরা খাই, আত তুলি হদ্দে, ও আল্লাহ, আঁর ফুতর ডানর বালা, আঁর ফুতর বামর বালা, আসমানি বালা, জমিনি বালা তুন আল্লাহ আঁর ফুয়ারে হেফাজত গরো, রিজিকত ফরাগতি দো। আল্লাহ আঁর ফুতর, আঁরা মা বাফর দোয়া যদি তুই কবুল গরিস দে অয়, মুস্তাফার হাদিস মোতাবেক আঁর দোয়া কবুল গরিলে, ও আল্লাহ, আঁই যে দুখ গর্গি আঁর ফুতরে দুখ ন দিস। অল্প দিনর ভুতর উসমান জুন্নুরাইন নানি ধনী বানাই দি। আল্লাহ রে, আঁর ফুয়ারে হেফাজত গরো। এ ফুয়া সিএনজি লই গাড়াত বারি মত্তর হদ্দে, এই খড়ে খালি সর যাবি না। 2500 টিয়া ভাড়া, ইক্কা যার উগ্গা ফাইয়্যে এয়ারপোর্টত 2500। ইন দিয়ে দে মা বাফর দোয়ার সদকায়। ডঁর গরি ফরন সুবহানাল্লাহ। বর্তমানে বউত ফুজ্জি মা বাফরে ফালাত বোয়া গেলে ইটা আছে না নাই? আঁর ধাত্তু টিয়া বেশ আছে, ইতাত্তু খুদিন না ফানর বইসে, আঁত্তু খুজস না গস। অসুখ লাইলে ইতাত্তু লইন না, আঁরে না গুতা মারছে শুধু, আঁরে মারি ফেলাতে না, কথা আছে না নাই? অ ভাইয়ল, বর্তমান যুগত বউত ভাইয়ল আছে দে মা বাফরে তালাতালি গরি। হনো বউয়ে ন রাখিয়েনে আলাদা ঘরত ফেলাই রাইক্যে দে আছে নে নাই? রাঁধি রাঁধি খাবার তো ফলর শুদ্ধ ঘরত দে ভাই। ইন ন গরিয়ো, মা বাফ বউত বড় নিয়ামত। অ ভাইয়ল, যে মা বাফে ফুতর লাই দোয়া গরের, ফুতর বউর লাই দোয়া গরের। হাজিয়া বউত মাইয়্যা অলর অরি হষ্ট দের। বইয়েনে দোয়া গরেদ্দে, আল্লাহ, আঁর ফোয়ারে কি দিয়স দৌলত? আঁর ফোয়া বিয়া গরি গিয়ে দে আঁর ফুতর বউঅর বেডত। তুই উগ্গা দুনিয়া বেচা গাউসে আজমর মতো ওলি দিস। ফাইয়ে নে ন ফান এন্ডিক্যা? এন্ডিক্যা ফালা তুইল্যে দে মা বাফরে বউত জনে। বউত গুরা ভাই, ছোড ভাই, মাইজ্জা ভাই, সম্পত্তি বেচি ফেলাইয়ে দে মা বাফল্লা আছে না নাই? আমা ইতারা কি আত খুইল্যা বাদে ডর দে তারা ন দিলো, আঁই কি গরিয়ুম? সম্পত্তি বেন বেইচ্চুম, আঁর বরাতর কিন্তু তোরা এক্কা সুস্থ থাক। এন্ডিক্যা বেচি ফেলাইয়ে দে ফকির অই গিয়ে বউত ভাই। তো বাফে সকরাতর বিছানার মাঝে বলে ফোয়া বউনরে ডাইক্যে। মাইয়াফোয়া বউনরে ডাকি আস্তে আস্তে চাইলি, আঁর বাফ ন বাঁচিবো। ইবা মরজুল মউত ফাইয়্যে, মউতর বিয়ারাম ফাইয়্যে। ফোয়া বউনরে চাই এক নজর বাফে বুকত বেড়াই ধরি দিয়ে আদর গরি চুম দিল। ফাঁচ্চুয়া ফোয়া, চারগুয়া মাইয়াফোয়া বউনরে বুকত লই ছাড়ি দিল বাফে। আতিক্কা মিক্কা ফোয়া যিবার কুলত দীর্ঘদিন আছিল, যিবা বর ন গরে। মা বাফ তো ফুজি অইলে ভাগ ন গরে, বউনরে দেইতে। যদি ইবা তুই ইতারে বেশি দিতে, ইতার বড় বেশি দিই বলে ভুল কথা। ইন অইলদে ইতার ধ্বংস অইবার এক্কান লক্ষণ। তো ফোয়ারে, ফোয়া যিবা বেশি গরি কি বেড়ে ডাইক্যে বলে এনগরি না তে। বাফত্তু তো আওয়াজ নাই। এনগরি ইতারে তো বুকত তুলি ছাড়ি দি। আবার বউন যনর ফর ইতারে ডাইক্যে, ইতারে ডাকে দিয়া, বাফ, বাফ সাকারাতর বিছানাত হু গরি হাঁদি দি ফেলাই। অবু তোরে ফইল্যা বুকত লইলাম, লাস্টত আর কইছে আঁর বুকত আই। সিনার মাঝে চাবি ধরি হানা হানা হদ্দে ফুত, আঁর আওয়াজ তো দুর্বল অই গিয়ে। অবু, তাই যদি গাত বল থাইতো, তোরে কিছু সম্পত্তি জুড়া দিতাম। সম্পত্তি না আল্লাহ বলি বেচি ফেলাইয়স। আঁর চিকিৎসাল্লা বে খরচ গরিয়স। অবু, তুই হনো মনত হষ্ট ফাইয়স না। উইতারা সম্পত্তি বেন ওল্লা দিয়ে তোর গিন একা গরি আঁরাল্লা বেচি ফেলাইয়স। অবু, হনো মনত হষ্ট ফাইয়স না, তোর বউ হইবো না। ফোয়ায় হদ্দে বাফ, সম্পত্তি ন, সম্পত্তি তো আঁর বাফ যার গই। ইয়া তো ডর অইবো না। আঁত্তু আরো 10 গুণ সম্পত্তি থাইলে বেন বেইচতাম বাফ, তো তোরে দুনিয়াত্তু যাইতো ন দিয়াম। খোদার ডাকত সাড়া দঅন ফরেদ্দে। বাফে হদ্দে, ও আল্লাহ, ফুতর বউ ইবারেও ডাইক্যে, অজি হনো হষ্ট ফাইয়স না, আঁরে সেবা দিয়স দে। ও আল্লাহ, আঁই সাকারাতর বিছানাত ফরিয়া যানাইর। যদি আঁই বাফর দোয়া যদি তুই কবুল গরি থাকস দে অই, আল্লাহ, ফুতর বউর পেডত এন উগ্গুয়া বায়েজিদ বুস্তামির নানি, এন উগ্গুয়া ওলি দে, শুধু বুস্তাম শহর ফর গরিবো দে ন। ফুরা বাংলাদেশ ন, পৃথিবী ফল গরি দে ফান। আলু দান গরি দেরে ফান এন্ডিক্যা। শাহেনশাহ চিকোটির মতো, শাহ আমানত, শাহ বদর, শাহ সোনালিয়া, মোসনালিয়া, গৌস মাইজভান্ডারর মতো, আঁর মুর্শিদ হুজুরর মতো। আল্লাহ, দুনিয়া বাসা উগ্গুয়া ওলি আঁর ফুতর নসলদি বাইর গরি দিস। ডঁর গরি ফরন সুবহানাল্লাহ। আরো জোরে হন সুবহানাল্লাহ। এই উগ্গুয়া দিয়ে দে ফোয়া, উগ্গুয়া দিয়ে দে চাইর ভাই, ফাঁচ ভাই, বউনর ফোয়া বউন দি, দৌলত বেন দি ন বদলিবো দে, এত্তর ওলি ফেডত ধরিয়ে দে। সুবহানাল্লাহ। কিল্লা ধন দৌলত ভাই, মেডির তলে বর গরতে যাগই ফরিবো। मौत जब तुझको आवाज देगी, घर से बाहर निकलना पड़ेगा। सुबहानअल्लाह। हम भी मुसाफिर, तुम भी मुसाफिर, एक दिन सब को जाना है, एक दिन सब को जाना है। हम भी मुसाफिर, तुम भी मुसाफिर, एक दिन सब को जाना है। মাটির পিঞ্জিরা ভাঙ্গিয়া চুরিয়া একদিন তো যাইবে পাখি উড়িয়া উড়িয়া। এ মাটির ফিঞ্জারা ইবা ফেলাই প্রাণর পাখি একদিন না একদিন উড় মারিবো ভাইয়ুন। এ বডিরে ধরি রাইকতে ফাইত্তান ন। রাত বল থাকতে এবাদত বন্দেগি গরন। মা বাবার হক মা বাবারে আদায় গরন। বউ ফোয়ার হক বউ ফোয়ারে আদায় গরন। বউ ফোয়ার গিন আদায় গরি মা বাবারে জুলুম ন গরিয়ুন ভাই। এই হক আদায় গরিলে আল্লাহ রাজি অইতো ন। আল্লাহর হক আদায় গরন। ফাঁচ হক, হুকুকুল্লাহ, হুকুকুল আওলাদ, হুকুকুজ জাওজাত, হুকুকুল ওয়ালিদাইন, হুকুকুল জিরান, হুকুকুল মাসাজিদ, হুকুকুত তরিক, হুকুকুল আসাতেজা, হুকুকুল আমওয়াত, এক্কা বেন আদায় গরন, আল্লাহ খুশি অইবো। আল্লাহ আঁরা বউনরে ফাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দান গরক। এক্কা ডঁর গরি হন আমিন। আউয়ালু মা ইউহাসাবুল আবদ, কিয়ামতর মাঠত সর্বপ্রথম যিয়ানর হিসাব লইবো, ইয়ান অইলদে নামাজ। ঠিক কি না মাতো না? আমি এই সংগঠনের তরুণ ভাইদেরকে বলবো, আপনারা ফাঁচ ওয়াক্ত নামাজটা পড়তে রাজি আছেন তো? যিয়ানদি ফারো ভাই, নামাজর মাধ্যমে আলোড়ন সৃষ্টি গরা ফরিবো। সত্যিকারের নামাজ আদায় গরিবেন ভাই, ফাঁচ ওয়াক্ত নামাজ ফরিবেন। ঠান্ডা অইলে আজি ইয়ং খাল। সাত প্রকারর মাইনষরে আল্লাহ বলে কিয়ামতর মাঠে রহমতর ছায়া দিবো। এত এক নম্বর, এক প্রকার অইলদে ওয়া শাব্বুন নাশাআ ফি ইবাদাতিল্লাহ। ওই নওজোয়ান যার যৌবনকাল কাটিয়েছে আল্লাহর ইবাদতে। ইয়ারা নামাজ ফরি দি, চুলদাড়ি তুলি, চুলদাড়ি ফাগাই, তো মসজিদত যাই দি। রথ বল গরি গেলে গই। গাত বল তা দিয়া, হতন কক্সবাজার, হতন জাফলং, হতন সি বিচত, হতন ফারকিশ্বর, হতন উরকিশ্বর, আমাকে নামা থাকা। যে যেডে বার হইক্কে গেলে শান্তি ন ফাই, আর বই লাত দিত ন পারতে। শেষ পর্যন্ত গরু উডে দে ট্রাকর মাঝে উডি, জিন্স ও ফের ভরি মসজিদটা হতন মুতে, কক্সবাজার হতন মুতে। কি হন বা? ইন আঁই দেখি দিরি তমাশা। 31st night দি। ফেব্রুয়ারি 14 তারিখ ভালোবাসা দিবস আইয়ের। ভালোবাসা দিবস বলে। অন্তরে রসুলের ওয়াইস করনীর মতো ভালোবাসবেন। আল্লাহ, আল্লাহ রসুলের প্রেম ছাড়া, মা বাবার ভালোবাসা ছাড়া অন্তরে আর কিছু থাকবে না। ঠিক কি না আমার ভাইয়েরা? এটার উপর একমত আছেন তো? অবৈধ সম্পর্ক একটু বর্জ্য করুন। গোড়া মিচ্ছে নোট হইলাম দে তরুণ ভাইদেরকে, আমাদের অন্তরে রসুলের প্রেম লাগবে। বিবার আগে কোনো সম্পর্ক নাই আর। ইয়া তো বউত মাইয়াফোয়া বিয়া গইত্তো চাইলে ইবার লই হতা আরম্ভ গরি দি মোবাইল দি। সম্পূর্ণ হারাম। বিয়া নঅর বাদ দঅ, নসিবত আরুগ্গা তার আরুগ্গা বিয়া অইবো। এহন ইবার লইও কল গরুন দে আরুগ্গা দিবো, ইবার লই, ইবারও সার। এ তমাশা চলে না ন চলে? ফার্কে ফার্কে ঘুরন, আতে আতে ধরি ধরি আঁডন, চুল ঢুলাই ঢুলাই মাইয়াফোয়া আঁডে দে। এই মেরাজর রাতি, এ মাসর 26 তারিখ দিবাগত রাত। আঁর নবী বলে, এনগরি দুজখরে গিয়ে দেখের দে। ওমা, দুজখর মাইয়াফোয়ারে চুলত দি বাঁধি এনে কি গরের দে? গিরিল, গিরিল চিনন না, গিরিল সেকে দে। লোহার গিরিল ন বা, চিকেন গিরিল। কি হওয়া? চিকেন গিরিলরে সেকের দে। এরে দুজখর মাঝে এনগরি টায়ার যেতে সেকের বলে, আঁর নবী দেখি, ও জিবরিল, আষ্টুয়ান বেহেস্ত দেখি দে, আঁর উম্মত হডে থাইবো দেখি গম লাইগ্যি। ইবা কেনগরি, ইবা হন? জিবরিলে হদ্দে, নবী, ইবা হন জানন না? অনর উম্মতর ভিতরে যে মাইয়াফোয়া স্বামীর হক আদায় ন গরে, বিবাহিত, বিবাহিত অইলেও চুল বেন কালারিং গরি, আগাদি হাডি, ওড়না গলাত লই মার্কেটে মার্কেটে আঁডের দে, জামাইর গাত ফুল শার্ট, মাথার মাঝে ক্যাপ ফরিগি, ফুরা বডি ঢাইক্কা, বেডার গান, বেডির গান অইলদে গুডা খোলা। ঠিক কি না মাতো না? খোলা রাইখতে জামাইয়ে না লাইবো খোলা। কিন্তু খোলা রাখে তো হনে। হায়রে হায়রে। স্বর্ণ দামি নে বেদামি? ন মাতো কা? টিয়া দামি নে বেদামি? টিয়া দামি ন অইলে ইন্দি ন দেখে ফান গরি রাইখতো নে বান্দা হাতি। কলবর লই বাজে রাখে। দামি দি। কিয়া ন দেখে ফান। বউ দামি নে বেদামি? ও ভাই, মার্কেটে মার্কেটে বিদেশত্তু আই, টিয়া লই বউ লইয়ে নেই। মার্কেটিং গরা তো নিয়ম দে, রমজান মাস আইয়ের ইয়ে যাইবো ইয়া। তুতার জাগ লাইবে ফেলা আইবো তো বাজারে তো বাজার। রিয়াজদিন বাজারে গলি, তেডে ডাঁড়ে দে, দল বাঁধি বাঁধি। ফুয়া উয়া হাই গরি হারে জামাইরে দি, হডে গেইয়ই। মুখর মাঝে গাড়ি তেরি, রুজ আইবার অত্তে জামাইত্তুন হদ্দে মাই আর নিয়ান ন বাইদ্দি। ইবা গেইয়ই দে হডে আল্লাহ। 3 ঘন্টা বাদ আইয়ের দে মার্কেটে মার্কেটে, ও খালতো বইন, ও ভাবি, ও আন্টি, জোয়ান জোয়ান ফোয়ালা ফিছত্তু চাই চাই আঁসের দে, ডাকের দে, হতাইন কবিরা গুনার, হতাইন স্বামীর হক আদায়র, আর জামাইয়ে বউরে এন্ডিক্কা গইত্তো দে, ইয়াত্তু বড় দইয়ুস আর আছে না? ঠিক কি না মাতো না? আপনারা এগুলো বর্জন করুন। আঁই ইয়ং লই ওয়াজ ন গরি আজিয়ে, তরুণ প্রজন্মরে সাইজ গইত্তাম বলে আজিয়ে। আল্লাহ বউনরে কবুল গরক। ইতারার লই আল্লাহ কামিল আছে না নাই? আঁই এনে ভুতরে দুর্বল অই গেলে বাদ দি এনে ইয়ং মিক্কা আছি তো। ইতারার লই আল্লাহ কামিল আছে, আঁই ভুতরে বেন হইবার সুযোগ আছে তো। অনেক তরুণ ভাইদেরকে আমি সংশোধন করে দিয়েছি। বউত জনে হঅ, মা, ইবা ন আনিলে আঁই ফাঁসি খাইয়ুম। সুইসাইড করব। ওয়ালা তাকতুলু আনফুসাকুম। আল্লাহ কোরআনত হদ্দে, ও বন্দা, তোরা নফসত জান দি দিয়ে নাই, তুই ছুরি মারিয়েরে গলাত ফাঁসি দি কিল্লাই বাইর গরর দে? জানিয়ে বাইর গইল্লে আগর গম দে না, তুই অগ্রিম কেন আত্মহত্যা গরর? কবিরা গুনাহ। আল্লামা শামসুদ্দিন যাহাবী আল কাবাইরর ভিতরে, কিতাবর ভিতরে 70গান কবিরা গুনাহ লেইক্কে, এত্তু এক্কান অইলদে মা বাফর নাফরমানি গরন, আরেক্কান অইলদে আত্মহত্যা গরন। আজিয়া বউত মাইয়াফোয়া মরত অলে, আজিয়া বউত মাইয়াফোয়া মারে আত্মহত্যার ভয় লাগাইয়েরে মা বাফরে কষ্ট দের, আছে না নাই? বউত ফোয়া আত্মহত্যা, বউত। তোরে বাঁচাইতো যাই রাইত আরকানি সম্পত্তি বেচছি। মেডিকেলর মাঝে বাদ দি ঠান্ডার মাঝে আইজ 4 দিন আছিলাম, মুচ্ছা গেলাম তো 2 দিন। তুই ফুতল্লা বলি, আজিয়া তুই বড় অইয়্যে দে আজিয়া, তুই আত্মহত্যা গরিগম বলি হইয়্যে না, বর্মা গি বেই দে তোরে। হায় মাজার উগ্গা ন রাখি জিয়ারত গরি দে। তুই আজিয়া আঁরে কষ্ট দর, তুই আজিয়া আত্মহত্যার হুমকি দিয়েরে তুই আঁরে দাগা দর। আঁই ইয়ান যে দোয়া গরিয়ুম, ইয়ান যে তত্তুন ওলি বাইর ন অইবো না। বউত জনে হঅ দে মা বাফরে বাদ দিয়েরে বিয়া গইল্লে তো বিয়া। ইজাব কবুল গইল্লে বিয়া অইবো দে, বালেগ অইলে। উপযুক্ত অইলে বিয়া অইবো দে। আঁই হই দে মা বাফর অনুমতি লইলে অসুবিধা কি? অর্ডার النكاح من سنتي। বিয়া আঁর নবীর সুন্নত। এই সুন্নতটা পালন গইত্তে গেলে অনে মা বাফরে নারাজ গরি গরিবেন না। এক্কা মা বাফরত্তু দোয়া লন। হ্যাঁ, বিয়া গইত্তো চার দে ইবা যদি ন আনে দে অয়, তইলে এক্কা বইনর জামাইরে হঅ, বইন দিয়ে না মারে হঅ, মারে হই বাফরে রাজি গরো। তে রাজি গরি আইলে, তে ইতারা খুশি অইয়ে না ন কেনা? কি হঅ? আর সুখবর জীবনর মাঝে নে বল অইয়ে নে। অবু তারে নারাজ গরি লাভ দে না। চাকরি ফরত দি আবার দুঃখ তুইলে আরো হবি শেষ। অত অত দিকে মা বাফরে নারাজ গরি যারা লইয়্যে, উন ইতারার ঠ্যাং উঁরে দবাজি। লাথি উঁরে, লাথি মারের বউয়ে জামাইরে। শেষ পর্যন্ত চেয়ারা হালা, মা হঅ দিবা তো হইত্তের বড় রহিমিয়া, দয়ার গরা, মায়ার গরা। অবু তুই চেয়ারা হালা কবু, এ দূর দিয়ে হামাস। অমা ন হইস, আর শেষ অমা, তোরার কথা কেন অবু আমার ন দিলে? আর জীবন তো শেষ। হায়রে, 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 হায়রে। এগুলো বন্ধ করুন আপনারা। তরুণ প্রজন্মরা এগুলো, তরুণ তরুণী এগুলো কি করছে? আপনি এগুলো আশা করতে পারি না। আহলে সুন্নাত জামাতের মতাদর্শ লোক এগুলো করে না, কখনো করে না। আল্লাহ তরুণ প্রজন্মের ভাইদেরকে মা বাবার খেদমত, বড়জনকে শ্রদ্ধা করা, ছোটকে স্নেহ করা, পাঁচ ওয়াক্ত নামাজ পড়া এবং সবাইকে শ্রদ্ধা করার তৌফিক দান করুক। আমিন। يا نبي سلام، يا رسول عليك يا حبيب سلام. حبيبي سيدي يا رسول الله، أخاف يا حبيب الله، میرے آقا، مالک جنت تمہیں ہو، قاسم نعمت تمہیں ہو، ساقی کوثر تمہیں ہو، شافع محشر تمہیں ہو، یا نبی۔ یا حبیب سلام علیک، سلام۔ میرے آقا، میرا دل تڑپ رہا ہے، میرا جل رہا ہے سینہ۔ یا رسول اللہ، یہ دوا وہیں ملے گی، مجھے لے چلو مدینہ، یا نبی، سلام علیک، یا رسول، سلام علیک۔ يا حبيب، صلوات، میرے آقا، حشر میں جب ہو پکارنا، نفسی نفسی کا ترانہ۔ یا رسول اللہ، جب کہیں نہ ہو ٹھکانہ، تب شفاعت سے بچانا۔ یا نبی سلام علیک، یا رسول، یا حبیب سلام علیک، صلوات۔ ہم یہاں سے پکاریں آقا، طیبہ سے سنیں مصطفیٰ کی سماعت پہ لاکھوں سلام، مصطفیٰ جان رحمت، شمع بزم ہدایت، آل نبی، اصحاب نبی، شہدائے کرام، غلبۂ رسالت پہ لاکھوں، مصطفیٰ جان رحمت پہ لاکھوں۔ غوث پاک، خواجہ کارداں اور قبلہ غوث منجھ بھنڈار چوروی، سری کٹی آقا، قبلہ طیب طاہر بر صابر شاہ، مشکل کشا حاجت روا، میاں حاجی دولت ور حبیب اللہ شاہ، جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم السلام، اے صدقۂ حسنین بتول۔